안녕하십니까. 반갑습니다. 제가 좋은 소식이 있을 때 이렇게 이런 시간을 만들어 본다고 했었죠. 두 가지 좋은 소식이 있어가지고 이렇게 시간을 만들어 봤습니다. 간단히 말해서 첫 번째 좋은 소식은 매달리고 엉거주춤하고 밥을 적게 먹으며 채식 위주로 배고플 때 운동하면은 뱃살이 빠진다는 소식을 다시 한번 확인하기 위해서 이런 자리를 만들었습니다. 여러분 탄수화물, 지방, 단백질이라는 얘기 많이 들어보셨죠? 남는 것을 이렇게 몸에 축적해 놓은 것이 낙타 덩어리 같은 그런 뱃살이라고 할 수 있죠. 뱃살이 나쁜 게 아니죠. 우리가 이제 배고플 때입니다. 반드시 배고플 때가 더 좋아요. 물론 밥 먹고도 좋지만 배고플 때 이렇게 매달려요. 철봉을 하고 엉거주춤하고 이렇게 군대 갔다 온 사람들 PT 치료하는 거 이렇게 엉거주춤하고 이렇게 엉거주춤하고 매달리고 오를 배가 배고플 때 하고 달지 않은 채식으로 소량을 먹을 때 성인병 예방된다라고 할 수 있는 소식을 하나 전해드리려고 왔고요. 그러면 뱃살이 있는 지방이 이렇게 허벅지나 팔 근육으로 이동하는 거죠. 그러니까 아주 간단해요. 그러니까 아침에 특히 일어나가지고 철봉 매달리고 한 개까지 매달리는 거죠. 그렇다고 팔 빠질 정도로 하면 관절염이 생깁니다. 그리고 엉거주춤 이렇게 가만히 있지 말고 움직여가지고 이렇게 한 100번 하면은 혹은 또 50번 하면은 아마 도저히 움직이지 못할 상황까지 가면은 그런 거 한 10번 반복하다 보면은 다리가 아프죠. 아프다는 것은 그만큼 근육 운동이 왕성하다는 얘기거든요. 그리고 먹을 때 채식 위주로 달지 않은 채식 위주죠. 그리고 소량으로 먹을 때에 뱃살은 자연적으로 쫙 다리와 팔 근육으로 이동하는 거죠. 이게 제가 생각한 첫 번째 소식이고요. 두 번째는 많은 분들이 줄기세포에 대해서 얘기를 많이 해요. 이제 줄기세포는 크게 불려서 배아줄기세포, 성취줄기세포, 유도줄기세포 여러 가지가 있는데 물론 여기서 이제 그냥 통일해서 그냥 줄기세포를 합시다. 그 사람 일본에 가가지고 1억 원어치 맞고 왔대. 그 사람 하반신마비인데 줄기세포 맞았대. 미용 목적으로 맞았대. 이런 얘기를 우리가 주변에서 많이 듣고 많은 사람들이 거기에 대해서 줄기세포라는 단어는 아는데 그 실제를 이번에 여러분들과 한번 간단히 아주 짧게 얘기하고 싶어요. 저도 그런 소망을 가지고 있습니다. 도마뱀처럼 꼬리가 자랐을 때 생긴다든가, 불가사리처럼 잘랐을 때 생긴다든가, 혹은 아메바처럼 토막을 했으니까 이게 다른 것이 되고 두 마리가 생긴다든가, 이것이 이제 신비죠. 신비라기보다도 과학으로 들어가면 이건 현실되는 거죠. 저는 옛날에 쌍꺼풀 수술을 많이 했고 흉터 제거 수술을 많이 했고 곰보 수술을 했어요. 곰보 수술을 할 때는 어떻게 하냐면은 곰보를 이루고 있는 피부를 이렇게 긁어내면은 거기서 새로운 조직이 나오는 것이 또 긁어내고 또 자극을 주고 긁어내고 하면 이것이 점점 살이 차가지고 쏙 들어갔던 쌀알처럼 쏙 들어갔던 조직이 튀어나오는 거죠. 그래서 평평하게 될 수가 있는 거죠. 그런데 자세히 보면 여기는 땅구멍도 없고 기름구멍도 없고 털도 없는 거죠.
그것까지 재생된 건 아닙니다. 파이브로시스가 이렇게 좀 차오르는 걸 보면 되겠죠. 조직이. 그 쌍꺼풀을 처음 수술하고 나서 시간이 지난 다음에 다시 수술할 때 보면은 처음 수술할 때 피가 얼마 안 났는데 상당히 피가 많이 나요. 혈관이 재생됐다는 얘기죠. 그리고 우리가 이제 긁혔는데 예를 들어 커피물을 쏟았는데 완전 재생이 됐죠. 그렇지만은 10년 되고 20년이 지나도 이 피부가 벗겨진 데가 희미하게 남아있죠. 그 착색도 좀 더 돼 있고, 그러니까 보통 조직과 좀 다르게 회복은 되지만 보통 조직과 좀 다르게 조직이 생성된 것이죠. 저도 옛날에 밀양에서 커피 잔을 쏟아가지고 지금도 다리에 흉터가 한 10cm 정도 있는데 그때 껍질이 다 벗겨졌어요. 그래서 완전 재생이 됐지만은 지금도 그 주변 조직과는 좀 다르게 거무튀튀하게, 물론 땅구멍은 있지만은 털도 났지만은 그러나 모양은 좀 다릅니다. 제가 이 말씀 드리는 이유는 편하게 이제 줄기세포를 합시다. 줄기세포를 갖다가 제가 이제 그 당뇨병 궤저가 돼가지고 썩은 사람들한테 치료하는 것을 봤는데, 그 재생되었다 하는 그 부위 피부가 주변 피부처럼 아까 제가 말했던 커피잔을 썼을 때 그 원래와 좀 다르게 조직이 형성됐다는 것을 말씀드렸듯이, 그 당뇨병으로 인해 가지고 궤저가 된 사람들을 줄기세포를 치료했을 때 보면은 그 부분이 약간 좀 주변과 다른 모습을 볼 수 있었어요. 아마 연골 재생도 아마 비슷하게 이렇게 재생된 것 같습니다. 그런 거 상당히 좋은 걸로 했는데, 자, 그러면 이제 어떤 교통사고 일어나서 목의 3번째 뼈가 이렇게 부러져가지고 신경이 끊어졌다든가, 그래서 전신마비가 됐다든가, 혹은 또 뭐, 어떤 그 피부 무용 목적으로 피부에 많은 어떤 그 주름이라든가 혹은 또 흉터 같은 거 이런 거 제기해서 줄기세포 좀 봤을 때는 어떤 현상이라는가 이런 거에 대해서 한번 얘기해 보고 싶어요. 그리고 이제 조직과 그 기관의 그 재생. 그러니까 제가 말씀드리는 것은 줄기세포는 이제 그 특히 그 중간 줄기세포라고 MSC라고 있는데, 그 줄기세포는 모든 세포로 그 변화될 수 있는 그런 성향이 가지고 있어요. 좋다. 그러면은 무슨 말이냐면 혈관도 재생되는 건 맞습니다. 아까 제가 성형수술할 때 그 첫 번째 할 때는 피가 많이 안 나가다가 두 번째 수술할 때 보면 이렇게 칼로 이렇게 해보면은 막는 피가 나와요. 이건 혈관이 재생됐다는 얘기거든요. 그러니까 말초 혈관과 신경은 어느 정도는 재생이 될 수 있는 것은 맞습니다. 근데 이제 이런 그 재생됐다는 얘기는 그 부위에 있는 그 MSC, 그러니까 메센카이멀 스템셀이라고 해가지고 줄기세포가 혈관을 새로 만들고 신경을 만들었다는 거에 대해서는 저는 동의합니다. 그러니까 거기에 있는 줄기세포가, 그 상처 부위에 있는 줄기세포가 상처가 치료되는 과정 중에서 어떤 것은 혈관을 만들고 어떤 것은 신경을 만들었다는 것에는 동의한다는 이야기입니다. 아주 상당히 그것만 해도 좋은 것이죠. 근데 이제 우리가 폐 혹은 심장에 그 심장마비가 돼가지고 심근경색된 사람들은 그 심근이 괴사가 돼가지고 그 어느 부분이 혈관이 지배하는 어느 부분은 이제 썩어버린 거죠. 썩어버렸다는 얘기는 혈관과 신경이 죽었기 때문에 그 죽은 장소에는 그 조직이 파이브로시 조직으로 변형이 된 거죠. 그리고 폐도 이제 실질이 이렇게 변형되어 있는 경우가 있어요. 그 인터스티셜 해가지고 간질에 파이브로스가 됐을 때에 거기에는 이미 그 혈관과 신경이 최소한도로 아주 가늘게 하고는 거의 없는 상태로 봐도 좋겠죠. 그러니까 기초대사량이 다른 부분과 훨씬 작은
작게 되는 부분이 다시 말해가지고 우리가 피부에 딱지가 생겼을 때 딱지를 떼어내고 나면 그 속에 반질반질한 조직이 파이브로스 조직으로 보면 돼요. 여기에는 땅구멍이 있을 수도 있고 없을 수도 있고 털구멍이 혹은 또 기름구멍이 있을 수도 없고 없을 수도 없고 하여간 정상 조직과는 옆에의 정상적인 조직과는 좀 다른 반짝반짝 빛나는 조직이 됐다는 얘기죠. 그러다 딱지를 떼어보면 떨어졌죠. 그죠? 문제는 이 줄기세포를 우리가 이제 그 뱃살에서 이렇게 5cc 정도 뽑아내가지고 지방 조직 속에 있는 그 줄기세포를 끄집어내가지고 뭐 여러 가지 기술을 통해가지고 배양을 합니다. 뭐 10만 개를 갖다가 이제 100만 개, 1000만 개, 10억 개 이렇게 막 배양을 해가지고 이제 그걸 상처 부위에 이렇게 떨어뜨린다든가 씻어낸다든가 혹은 또 혈관을 통해 가지고 주사해 가지고 이것이 어느 부위에 가서 그 부위를 재생시키는 거죠. 아주 환상적인 그 미래의 의학이라고 할 수가 있는데 문제는 아까 심장에 이미 거기에 파이브로시 조직이 형성되어 있잖아요. 한마디로 괴사가 되어 있는 조직은 어떻게 하냐 이거죠. 어느 아주 좋은 외과 의사가 있어서 그 조직을 드러내고 새로 조직을 만들어야 되는데 그걸 어떻게 하냐 이거죠. 폐에 이미 파이브로시가 광범하게 됐을 때 그걸 드러내고 줄기세포를 투여해가지고 새로 조직을 만들려고 하는 그 자체. 다시 말해서 현재 많은 사람들이 알고 있는 뭐 줄기세포를 이렇게 떨어뜨리기만 해도 재생이 된다. 혹은 또 혈관으로 주사 맞기만 해도 끊어진 그 신경이 재생돼 가지고 전신마비가 좋아지고 피부가 깨끗해진다고 이렇게 알고 있는데 그렇게 사실은 느끼고 있죠. 그렇지만은 현미경으로도 불가능하고 전지 현미경으로만이 가능한 어떤 그 세포의 세계. 그러니까 줄기세포가 어떤 것은 뼈로 바뀌고 어떤 것은 털을 만드는 세포로 바뀌고 어떤 것은 땀샘 만드는 세포로 바뀌고 어떤 것은 혈관 만드는 세포로 바뀌고 어떤 것은 신경 만드는 세포로 바뀌어야 되는데 그 조직을 지금 현재 그 자리를 차지하고 있는 조직을 어떻게 드러내느냐 첫 번째. 두 번째, 조직을 안 드러내고 그러면 파이브로스가 되어 있는 그 조직에 와서 자 이미 변형을 끝낸 파이브로스 조직이 되어 있어요. 섬유 조직이 되어 있는데 옆에 이제 혈관을 통했다든가 떨어뜨려 가지고 그 줄기세포가 왔다 합시다. 그러면 줄기세포하고 파이브로스가 서로 무전을 통해 가지고 야, 너 나가 할 수 있는 능력이 있느냐? 그건 없습니다. 그래서 조직을 어떻게 드러냅니까? 파이브로스 조직을 어떻게 심장에 그 괴사된 어떤 뭐 직경 1cm가 되는 혹은 0.5cm가 되는 그 혈관과 신경이 없는 조직을 어떻게 옆에 와 있는 그 줄기세포가 이걸 드러낼 수 있겠습니까? 무슨 기중기도 아니고. 첫째 그겁니다. 현재 이미 성성되어 있는 변형이 끝난 파이브로스 조직을 어떻게 드러낼 수가 있느냐. 둘째, 그러면은 이것이 그 만능으로 바뀐다고 했는데 옆에 와가지고 무전을 해가지고 야 나는 저 줄기세포인데 파이브로스 조직 너 빨리 바꿔 네 자신을 갖다가 다시 거꾸로 돌려가지고 원래의 조직으로 바꾸라고 무전신호를 할 수 있는가? 그것은 이미 버스가 지난 다음에 손드는 거와 똑같은 현상이죠. 그것에 대한 논문도 없어요. 이미 파이브로스가 된 조직, 괴사가 된 조직을 드러낼 수 있는 방법. 둘째, 왜냐면 그것은 전자현미경으로도 거의 불가능하기 때문에 그런 거예요. 그리고 둘째, 이 스템셀이 와가지고 야, 너 파이브로스 조직, 너 빨리 그 뼈 조직으로 바꾸고 혈관 조직으로 바꾸고 신경 조직으로 바꾸고 털구멍도 만들고 이렇게 그런 능력은 창조주가 아닌 이상 없습니다. 그렇다면 뭐냐면 어떤 경우에 쓸모있느냐 하면은 그 지금 상처가 났어요. 곰보 같은 경우 일부러 상처를 내가지고 드러내면은 새로 조직이 형성될 때에 거기에 있는 그 메센카이멀 스템셀 그러니까 중간
줄기세포가 이것이 변형이 되는 거죠. 단지 변형되는 것도 한계가 있는 거죠. 무슨 말이냐면은 흉터가 된다는 얘기는 뭐냐면은 주변에 있는 스템셀이 다른 건 못 만들어도, 그러니까 각질 세포를 만드는 베이셜 멤브레인도 못 만들어요. 그리고 그 밑에 있는 지방 세포라든가 혹은 콜라겐 세포 같은 것도 못 만들고 단지 화이브로스 셀을 만들어 가지고 이 화이브로스 셀이 최소한의 영양 공급, 그러니까 혈관의 도움을 받아 가지고 산소라든가 영양을 받아 가지고 이것이 외부로부터 박테리아든가 바이러스부터 보호하는, 피부를 보호하는 화이브로스처럼 만든 거죠. 화이브로스가 나쁜 것이 아니에요. 아, 나는 몸에 화이브로스 섬유가 돼가지고 죽을 것 같아가 아니고, 그 화이브로스가 안 됐으면은 피가 계속 나오는 것처럼, 피딱지가 피를 못 나오게 하는 것처럼 화이브로스 조직이라는 것은 염증 현상이 일어났을 때 그 염증 현상이 더 앞으로 진행되지 못하게 방어벽을 만들어준 거죠, 몸에서. 그러니까 줄기세포가 방해벽을 만들어준 것, 그것이 바로 그 화이브로스 셀, 그 섬유세포, 섬유 조직인데, 그러니까 화이브로스 셀에서 섬유 조직으로 바뀐 것이죠. 그럼 지방 조직도 있고 콜라겐 조직도 있는데, 그 기저세포가 만들어 놓은 곳에 옆에 와서 야, 너 이제 취소할게. 원래대로 우리로 돌아와서 다시 그 섬유세포에서 신경도 만들고 근육도 만들어라는 것은, 그런 논문을 본 적이 없다는 얘기죠. 어느 우리나라 최고의 돈 많은 분도 지금 머리에 그 피가 좀 늦게 와셨죠, 병원에. 그래가지고 일부가 손상이 되어서 말하는 거라든가 동작이 상당히 원활하신 걸로 알고 있어요. 그분이 보통 사람이 맞는 몇 억씩 주고 받는 것보다도 몇 수십억을 많은 용량을 단위를 갖다가 아마 저는 속으로 생각을 해봅니다. 혼자 그냥 넣지 않았겠는가. 근데 그분은 아직 호전됐다는 소문은 들리지 않는 걸로 들려요. 한국에서는 이것이 불법이라 아마 일본에서는 지금 그 주사로다가 많은 그 용량의 그 줄기세포를 해가지고 회복을 이렇게 돕는다고 하는데, 그 돕는다는 것이 아까 말했듯이 버거시즘이라든가 혹은 또 면역 그 질환에서 엔티바디가 공격을 해가지고 막 염증 현상이 일어나는 것을 줄일 수는 있고, 그 줄기세포가 화이브로셀로 가는 것을 막아줄 수가 있지만은 이미 형성되어 있는 섬유세포를 포크레인을 뽑아가지고 꺼낸 다음에 그런 능력 없다는 얘기죠. 그리고 이미 형성되어 있는 화이브로스 섬유세포를 신호를 줘가지고 정상세포가 옆에까지 와가지고, 그러니까 줄기세포가 옆에 와가지고 야, 너 빨리 바꿔. 원래 조직으로 원래 거기에 있던 그 혈관이나 신경이라든가 혹은 또 지방이라든가 혹은 콜레간으로 바뀌어라고 하는 신호를 줘가지고 바뀌었다는 그런 논문은 없다는 것을 드려서 앞으로 그 줄기세포에 관심 있는 분들이라면은 해당 전문의하고 안과면 안과, 심장과면 심장과 선생님하고 해가지고 이 화이브로스 변성된 조직을 정상으로 바꿀 수가 있습니까? 100% 그런 기술이 있습니까? 해서 오케이 가능합니다 할 때 수억씩 들여가지고 일본에 가서 주사를 맞고 오는 그런 것에 대한 정보를 드리고 싶어가지고 이러한 시간을, 물론 제가 이제 아는 법인이 엇갈립니다. 그러나 앞으로 이 의학이 이렇게 그 변성된 화이브로스 조직을 갖다가 만일 그 정상 조직으로 바꿀 수 있는 그런 기저세포의 능력만 있다고 하면 그거야 바로 창조주가 되는 것이죠. 그런 얘기를 한번 하고 싶어가지고 이런 시간을 만들어 봤습니다. 네, 감사합니다.